มึงแต่งตัวอหย่างของมึงตั้ม แม่ซ่างบ่ฮู้อีหยังเอาซะเลยเนาะ มื้อนี้วันหยังแม่ว่า วันพุธ บ่แม่น วันตรุษจีน แล้วจังใดหั่น เอ้า วันตรุษจีน เฮาก็เตรียมตัวไหว้บรรพบุรุษ ไปซื้อเป็ดซื้อไก่อยู่ตลาดมาซะตั๊ว ไป เดินทาง อันให้แม่ถามโตจักคำแหน่ พ่อมึงน่ะไปมีเสื้อเก๊กเสื้อจีนแต่มื้อเหิง แม่อาจสิบ่ฮู้ ตั้งแต่สมัยน้อยๆ อีพ่อเคยเว้าสู่ตั้มฟังว่า ปู่กับย่านั่นเพิ่นเคยอยู่มณฑลเหอหนานมาก่อน แล้วเพิ่นก็ได้อพยพโดยการล่องเรือสำเภาข้ามแม่น้ำซีลัดซีมา มาแม่น้ำโขง แล้วก็มาอยู่บ้านเฮานี่ล่ะ โอ้ย บ้านพ่อมึงก็ฟากซียโสนี่ สิมาหูหนอกหูหนานมาแต่ไสเนาะ อุ๊ย แม่ซ่างบ่เข้าใจ เฮาต้องเฮ็ดกับข้าวจีนพุ้นเด้แม่ ไหว้เป็ดไหว้ไก่ไหว้หัวหมูพุ้นเด้จังสิถูก เฮ้ย มื้อเช้ากูคือเห็นนั่งคุยปนอยู่ สวยมาคือสิเป็นเก๊กเป็นจีนแล้ว แม่ ไทบ้านเขาเจ้าไหว้ เฮาก็ไหว้นำเขาโลด เป็นหยัง เห็นบ่น่ะ เขาเจ้าพากันติดโคมไฟแดงจองคองแคงๆอยู่น่ะ เฮ้ย มึงอย่ามาเว้ายามจังซี่ล่ะ อยากเป็นเก๊กเป็นจีน บัดยามบุญบั้งไฟน่ะนะ เล่นขี้ตมทวนๆอยู่ เออ อย่าเว้า มันก็เป็นช่วงเป็นยาม ช่วงม่วนของมันแม่ ช่วงเทศกาล เอ้ย อย่ามาเว้าหลาย บัดยามยายข้าวสากก็คือไปนำเขาอยู่ สรุปสูสิไปทางใดแท้ บัดวันวาเลนไทน์นะ ของฝรั่ง มึงก็ไปนำฝรั่งเขาออดหลอด เออ มันก็เป็นช่วงเทศกาล ไปแม่ ไปซื้อเป็ดซื้อไก่มาไหว้บรรพบุรุษไป บ่ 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 จังมึงน่ะบ่คือดอกไหว้บรรพบุรุษนั่น จังมึงต้องไปยายข้าวสากพุ้นจังสิคือ เจ้าช่างไม่รู้จักความเอาซะเลย ไม่รู้จักเอาซะเลยว่าบรรพบุรุษเป็นอะไร ช่วงชาเชี่ยว่าป้ายโชว่าจ้าไหว้เปี้ย มึงมาเปียเปียอยู่นี่เด้อ เสี่ยวเหลนมึงบอก กูสิเสียบมึงนี่ไป ไป ไปก็ไปสั่น ไป แยก แต่งตัวว่าสั่น กูว่าแม่นสิไปเล่นงิ้วทางใด เฮ้ย